สวัสดีครับ วันนี้ก็มาหาเห็ดอีกคือเก่านะครับเนาะ จะบ่ค่อยได้หลายปานใด จะอีกนิดนึงพอดี คันเดินกลับไปถึงรถก็เต็มตะกร้าครับ บรรยากาศก็จะเป็นจังซี่เนาะ นี่ครับ กะต่าเห็ดครับ เก็บ จะเป็นเห็ดเครื่องเนาะ เห็ดเครื่องก็คือเห็ดประเภทเห็ดดินเนาะ จะมีเห็ดระโงกแกมมาจักหน่อยแหน่ เห็ดตะไคร่แหน่ บรรยากาศวิวก็จะดีแหน่จักหน่อย บรรยากาศดี นี่พี่น้องดอกเห็ดนะ ดอกงามเนาะ เห็ดตะไคร่แหน่ เห็ดระโงกแหน่ มาสองคนครับมื้อนี้ นั่งพักจักหน่อยก็เดินทางกลับไปหารถ นี่แหละครับ ดอกเห็ดเนาะ กำลังเป็นดอกหน่อยๆ เนาะ จะเกิดอยู่ข้าง นี่ครับ ดอกสวยเนาะครับเนาะ ดอกจุ่มๆ อยากเก็บเห็ดให้สวยให้สะอาด เฮาก็ต้องใส่มีดเนาะพี่น้อง ใส่มีดตัดปลายขาที่มันมีดินออกนำ ขอบคุณหลายๆ ครับ โอกาสหน้าพ้อกันใหม่